ឥឡូវគឺបងប្អូនរបស់យើងលើកដៃខ្ញុំសូមបាទឲ្យចូលរួមហ្មងបងហ៊ានសុភាពជម្រាបសួរបងបងជម្រាបសួរបងបាទឃើញបងលើកដៃចូលរួមខ្ញុំភាពនៅក្នុងក្រុមទី10ខ្ញុំអត់មានអីទេថ្ងៃហ្នឹងខ្ញុំគ្រាន់តែចូលមកបញ្ចេញមតិយោបល់បន្តិចតកតងនឹងកម្មវិធីបងដោយសារតែឃើញដំណើរកម្មវិធីទៅគឺមួយសំណែហ្នឹងវាមានចំណុចសំខាន់សំខាន់ច្រើនអញ្ចឹងរបៀបក្នុងការជជែកបងអូនគ្រាន់តែមានមតិយោបល់ដើម្បីឲ្យវាដំណើរការស្រួលយើងជជែកបានចេញជាប្រយោជន៍ចាបងរបៀបនៃការជជែកពីសំណេរខ្ញុំយល់ថាពេលដែលបងប្អូនអានសំណេរចប់មួយសំណេរហ្នឹងយើងត្រូវដោបឲ្យបាននៅចំណុចសំខាន់សំខាន់ណាថាពីលើដល់ក្រោមហ្នឹងសំណេរទាំងអស់ហ្នឹងជាពិសេសបងអ្នកម្ចាស់ក្រុមសំណេរពីក្រុមទី1អញ្ចឹងបងក្តោបឲ្យចំណុចសំខាន់សំខាន់ទាំងអស់មកថាមកសំណេរហ្នឹងចំណុចសំខាន់សំខាន់ដែលលោកចង់ប្រាប់លោកប្រាប់យើងពីអីខ្លះហើយយើងចាប់បដើមជជែកលើចំណុចសំខាន់សំខាន់ទៅរហូតដើម្បីឲ្យយើងងាយស្រួលក្នុងការជជែកហើយមួយទៀតគោលធំក្នុងមកសំណេរហ្នឹងយើងត្រូវក្តោបជាប្រធានបទមួយថាមកសំណេរហ្នឹងអាចចំណុចខ្លឹមចំណុចខ្លឹមមួយដែលលោកចង់ប្រាប់តើមកសំណេរនឹងលោកចង់ប្រាប់ពីអីរួចយើងចាប់ដើមជជែកលើអាចចំណុចខ្លឹមនោះទៅមុខរហូតដើម្បីឲ្យក្នុងការជជែកមួយយប់នឹងវាបានស្គាល់អាចចំណុចដែលសំខាន់ដល់អាចចំណុចខ្លឹមដែលលោកចង់ប្រាប់មកសំណេរអើចង់ប្រាប់អត្តន័យទាំងស្រុងលើអត្តបទនឹងបងអញ្ចឹងដូចមកសំណេរនឹងតើលោកចង់ប្រាប់យើងពីអីប្រធានបទសរុបគោលសរុបដូចលោកចង់ពន្យល់យើងថាពិភពលោកនឹងរួមទាំងសពសត្វកើតពីកម្លាំងនេះចំណុចសំខាន់ណាស់អញ្ចឹងអាចចំណុចគោលនឹងយើងត្រូវជជែកវែកញែកថាកើតពីកម្លាំងយ៉ាងម៉េចហ្នឹងបងប្អូនយើងក៏អាចចូលរួមបានតែចំណែកចំណុចសំខាន់ដែលចាប់ផ្ដើមពីលើដល់ក្រោមនោះវាជាចំណុចបន្ទាប់បន្សំទេសំខាន់បន្ទាប់បន្សំទេដូចតកតនឹងធម្មសញ្ញាឥឡូវយើងអាចជជែកកាត់កោមួយរយៈពេលមើលទៅអាចយល់បានយើងទៅមុខទៀតអញ្ចឹងមកយប់នឹងបើសិនតែយើងជជែកនៅតែមកកវល់លើនោះឯងជជែកតាមឃ្លាអញ្ចឹងវាអត់ចប់ហ៎បងបាទបងហ្នឹងហើយបងឲ្យត្រូវឲ្យចូលបងនឹងអរគុណច្រើនបងចុះហើយទៅពេលបងអញតោះឥឡូវចូលដល់កន្លែងនៅនេះមានឲ្យលោកពូចង់គូបច្ចៈដែរនេះឲ្យដែរហើយអ្នកឈប់ត្រង់នេះឲ្យពិចារណាមើលហើយយល់ពីក្លាបៈជាធាតហើយនឹងកម្លាំងឬកម្មវិលនៃក្លាបៈនេះគឺកម្មហ្នឹងអញ្ចឹងកន្លែងបង្ហាញពណ៌លឿងហ្នឹងគឺអីបើមានឲ្យចូលរួមហ៎ព្រោះកន្លែងហ្នឹងលោកពូចង់ឲ្យយើងឈប់ហើយគិតពិចារណាឡើយនឹងឲ្យឃើញទាំងអស់គ្នាអញ្ចឹងណាទុកពេលឲ្យបងប្អូនយើងសិនទៅបងឌីណាចាំមើលខ្ញុំមានឱកាសពីក្រោយទៀតអីទេខ្ញុំចង់ស្ដាប់បងប្អូនយើងសិនណាបាទបងបាទអរគុណច្រើនខ្ញុំក៏មានប៉ុណ្ណឹងដើម្បីចូលរួមជាមួយកម្មវិធីនឹងក្រោយខ្ញុំអាចចូលរួមបានតែក្រុមធានបាទអរគុណបងបាទបងបាទតោះអញ្ចឹងខ្ញុំសំជូនបងសំអល់ជំរាបសួរបងបាទបងបាទអញ្ចឹងហើយបងមានអីត្រូវចូលរួមជួយយោកម្មបាទខ្ញុំសូមជំរាបសួរបងប្អូនយើងទាំងអស់គ្នាតាក់ទងនឹងសំណេរពូនៅកន្លែងដែលយើងហាយឡាយលឿងហ្នឹងកាលពីដែលខ្ញុំអានហើយចង់និយាយថាយើងសម័យទៅក្រោយវិញពូសំណេរពូចេញយូរហើយកាលពីខ្ញុំអានចំណុចដែលខ្ញុំភញសភាពកម្លាំងហ្នឹងគឺកន្លែងដែលថាដំបូងពេលដែលលោកពូនិយាយថាពិភពលោកនេះកើតពីកម្លាំងពេលហ្នឹងអត់យល់គិតមិនចេញសម័យមិនឃើញ
ngày tờ thái bom mình đốt ban bị dốt làm bị cầm lăng nè thấy có chết tờ ngon tha tá bom mình đốt không phòng bị dốt bị cầm lăng nó lục có trăng vậy bị ấy có trăng vậy thầm mày có trăng cùng hai bị ấy và dân dốt tha mà hai vớt được trên cầm lăng à có một cái nó có thì họ bị hai bị ấy trong bọn bằng khăng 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 mày nó ta ăn dốt tha trăng cùng hai bị ấy tớ ta chỉ nói để nhầm nhẹ chập ở rõm nó cứ trăng còn lại để tha bà sân chia cả là bạn năng vì ăn vớt vì phục lục năng vì năng rồi lột vì ăn men vì phục lục năng vì kén rồi cứ vì ăn tầm nào cả thì cứ vì bạc vì rồi lột bạc đó là cái lại năng mà nhầm nhẹ thảo cầm lắng chẳng ấy cầm lắng vì miên để sao miên sẽ mùi vớt hay bờ sẽ mùi năng vì chụp vớt vì bạc đây vì bạc là cầm lắng năng hay mà vì phục lục năng vì cả vì cầm lắng chẳng mà à, cả là bạn đây đây chỉ có phục này ในกาประกาศกำลังนั่งวิอัดเวิลด์เด้วิบัติพิภพโลกนั่งหมดจังกะไรนี่คือจะน้อยสำคัญนุตรังทาลูกผู้จองสกัดอายุสกอลปีสิบเพียบกำลังได้เป็นเมียนอาศัยนั่งเทียบเวิลด์เมนปัตตังการนุลูกปราบเปียถาต้มปัตตัยอาต้มได้จิตเทียบได้ลูกผู้จองสำดาวนั่งคือกะลาปะกรอนตังการนั่งลูกลูกนุปราบเปียต้มจังที่ร่วมทากลาปะได้จิตเทียนนั้นเวิร์ลเติบเจนกำลังนั้นเมาให้กำลังนั้นไอ้คือลูกไก่ตังไตรภพนี่ลูกไก่ตังไตรภพคือตังรูปภพการภพนั้นรูปภพนั้นคือจิตไอ้คือจิตกำลังเทวีนกน้องได้ในกำลังในเจนปีกาเวิร์ลในกลาปะได้เวียจะล้อมปลายมาจิตลูกไก่กลายนั้นคือจะนอดได้ยังพญาตรองท้าวีรลดบาสันจิตกลาปะบาสเวิร์ลเฮ้ยยมโยธาจะนอดเลื่องได้ลูกได้บางคนยังไฮไลท์นั่นคือดาวตะเลยจะนอนยังไงยังประจอบปนังจ่ะบาดบองอู้กันไรนี่สำคัญแมนแตนบางคนปัวประชันจีบางคนสินจังกัดนะไปพบโลกแต่ยังบานดังดาวทวีวิญญาณบ่อยยังไปพบโลกแต่ยังบานดังดาวทวีวิญญาณบ่อยยังเตียงปมมวยบางปอนสินจังกัดคือบางปอนเผาทวีคู่บางปอนเผาทวีคู่ดำใบกัดให้ดำใบยุลบานตลอดกาปัตตะตลอดสัจจะคือมีแต่ทวีคู่มวยกุดและอาจกัดยุลบานฉะนั้นไอ้ทวีต่างปรามทิศคือทาวิดังจะหลอมหายมันอาจดังดอกกาปัตหนึ่งบานเตวิดังจะหลอมยังไกลนั่นคือสำคัญนะบางปอนบางสัญญ์เปิดทวีคู่ดำใบกระตักทาปิภพโลกการล้างดาวระบีบนายืงการล้างดาวระบีบนาบางปอนสิ่งจังกระตะเลือกหลายนั่งอ่ะขยมก็ดูขี้ได้ขยมกระทาตะบงกะลาปะวัลบันมีนกำลังให้กำลังนั่งอ่ะปิบานมาเรียบจีสภิบโลกไก่ตึงอ้อเอายืงบานคืนเอายืงบานดังตามการดังจะลอมระบอยยืงแบบนั่งอะบานรีบลูกไก่มาจีสพีแบบนั่งจังบัดสินจีกะลาปะวิอัดบานเวิร์ลเต้คือท้าวิกอบมินกำลังมารีบลูกไก่สพีจังได้แล้วเป็นจังคือท้าลูกไก่สตจีกำลังไอ้เด็กไปยังเวทจะรอสภีประบอกกำลังสดกำลังในทีดมาจีหลุกไกยังเวทจะรอกำลังสดได้จะล้อมดังมาจีวิญญาณปมเวทจะรอสภีกลายนั้นบักชุ่มชุ่มเวทจะรอสภีน้องเวทจะรอสภีกำลังสดได้จะล้อมดังมาจีวิญญาณมันดังทวีมีนสภีประตกรรมหรือก็วิมีนสภีระเบียบมัจจีชี้กำลังสดสอชี้กำลังสดได้ไปเจนปีกาเวอร์ระบอกกลาปะสอแต่เฮ็ดไอ้บางจีวีเมาจะลำดังกลายนึงยังก็มันดังทวีมีนสภีประตกรรมมัจไอ้เวียได้ควรแต่ดังท่าสายกำลังสดวิบานจะลำดังหายสายกำลังสดก็มีนเปียกไปหนึ่งใช่แล้วนะบางคนปัตตาสภีประบอกสายกำลังสดคลาบิบานจะล้อมมาจีดังจะล้อมดังมาจีวิญญาณ
พียบระบอกสายกำลังสดคลาสจังวิจารณ์ดังเมาชีวิญญาณวิญญาณวิบานเมาชั้นในสปอดำใบดังปิภพโลกขังกลายบวีวิมีนตังปีสัตว์ละอัดละเอาจังรัดสังอากระดามไตรโอ้ยกระปุกเพชรสิพีพสายกำลังสดซอสายฉลอมดังมาชีวิญญาณขนมอร่อยบอกช่องคือสิพีพจังบองโปรหน่อยวิมาชนายจีสบอขุบซอบสัตว์ต่างอ๋อหลายน้องให้มาชนายจีเหมือนดูไอ้ทองมาชนายจีเหมือนดูไว้ไม่มีทวีวิญญาณดำไปดังไปพบโลกระบาวิคือปมวยไอ้วิมีนแต่ทวีมวยกุดแต่ดังนะแต่ดังไอ้ดังแต่รอการเปิดหนังบ้านแต่รอการเปิดสัจจะในการปีกำลังจนไอ้ทวีพันธ์จะมองแต่จีกายนั่นคือมันไอ้ดังแต่รอการเปิดหนังเตะมันไอ้ดังแต่รอสัจจะหนังเตะคือมีแต่ทวีคู่มวยกุดได้กระดังตำนาทอมจีตะถ้าการเปิดวิจิกรำลังซอวิมันแมนเชียสพีบโดยแต่ยังมันดังตามทวีปยินแต่ดังจะล้อมดังตีกับวิจิกรำลังนั่นคือเราไปกระดอกอะไรนั่นจะดังทำเหมือนหนูว่าภาษาจีนซัดคือภาษาทองยังมีทวีคู่หรือทวีเหมือนหนูนี่ได้กระดังแต่ดอกการเปิดสัจจะได้เวจีกำลังก็มีแต่ทวีคู่บอมมนุษย์มวยกุดได้ดังในตามการก็สมกรบอกช่วงไปมันโยเคยทันจังก็มนุษย์ภาษาจริงสาบถ่องนั่งถ่องมนุษย์ได้มีทวีคู่หรือทวีมนุษย์ได้กระดังกระโจลตำนาธรรมชาติดังละโหดต่อแต่ดังทางพิภพโลกในจิตกำลังรวมแต่งกาดังนั่นที่เนี่ยอาการดังระบบวิญญาณเนี่ยตาทวีคู่แต่กระดังดอสัจจะนั่นไงก็ดังทักกาดังนั่นคือสิกขาดังขอได้ผู้ตำนาบอกวิ่งมาปีกาจะลองดังนั่นไงบอมโปสลับกายอยู่เคยบอกชมแต่อ่านสมัยละปูให้ก็มีนารามาจองกูปิจักกลายหนึ่งสำหรับการอยู่แล้วบอมโอนถึงตอนนี้แต่ไทยบริษัทมีไอจอนจะรวมประเทศก็จะรวมมาบักไม้ใหญ่มาโอ้ไอมือที่สำคัญบอมโอนชมเคยทำบอมโอนบ่อยมาจำนวนคือท่าแต่ตรงจมูกในสภีประบอกกำลังสดคือปุกอดสมัยที่สภีสายมันเจงมันอังกฤษสภีมันยังชมท่าเอาไว้แต่ทั่วชมวิมีนสถีเรื่องนั้นคือสตาปัสสาลปูเรื่องปูเพลิงเรื่องเองนะบองปอนชมสมัยท่าสภีกำลังสดได้ยังเมื่อเคยปามบานสภีบวิ้งโดยที่สภีปุ่นลือได้ไปเจงปีปูมวยเจงก็ยังจับวิอัดบานยังปาวิอัดบานยังดาบกวิ้งกับบกกายแต่เวียนเมียนนะเวียนเมียนสภิปเปลือได้เจนปีปูเพลิงมือหนึ่งให้เราเป็นจังกลายนั่งขยมเบียโยสภิปกลายนั่งมาเอามาประโยชน์ทำไปอาบุญเย็นเวียนเมียนสถิตเลือดเรื่องนั้นแต่ตอนจมูกนั้นสภิปบอกสายกำลังนองเวียดโดยจิตสภิปเปลือเปลือได้เจนปีกามปีปูเลยมือจังบองปอนกลายนั่งนะจังบัสันจีบองปอนบ่อยยืนปงใต้ตำนาการเกิดกลายนั่งจีตำนาการเกิดจะบอกช่วงใต้วิทยาบิมินสิทธิ์จังบองปอนบัสันจีสตาร์ไฮเอบองปอนจะเกิดเมื่อมินอารมณ์ทางจังได้ได้ที่ท่าจีไปยาวจะดรอการเกิดบองปอนกลายนั่งนั่นแหละชมมินกายโยคืนปั้นนั่งให้บองปอนเซนเกตมินไอจองประจันการโยกขึ้นในออตเต้ผูกชมประจันการโยกขึ้นบอกชมเรื่องแต่ซาตาบอมโอนออตมันโชว์รูมระเบียงชั้นนั่งไอบอมโอนบองชมสมโชว์รูมติดติดนะขึ้นบองใหญ่กันไรนะชมดึกแต่อารมณ์ชมมุ้ยชมจองโชว์รูมอะไรอย่างติดแต่บางสิ่งเป็นบองโอนล้างตั้งแต่ยังเคยสังเกตยังจองโชว์รูมบองยังติดแบบนั้นนะบานที่บอกบ้านบองก็มีเชื่อหนุ่มเชี่ยร้อมบองหนุ่ม
ไปได้ขยมบานดับให้บานดับในไว้ได้ลูกภูมิเป็นภาษาขยมจะกิดในขนมตุ่มรงอารมณ์บ่ขยมยมกิดขยมจะกิดอะไรยมเลิกจีอุติหอมวยบ้องโอนสมัยสมัยทายยังดำใบอายยังสมกอลสมกอลกำลังนั้นปัจจัยยมดูบ้องโอนยังคลาสกดสับเพียบกดตอนสับเพียบบ้องโอนยังคลาสเมียนเทียบในการสมกอลปานจานแต่หายแต่สำหรับบองโอนคลาติดกันโลบองโอนสมกอลมาดังยมกลายโลอารมณ์บองยมนั่งอายยมใหญ่เต้บองโอนสมกอลบานจากนั้นนะเจียรอมบองยมสมกอลจะเปลี่ยนแต่ยมอุตหอทาขยมลดเพลิงลดเพลิงอ่ะบองโอนสมัยเหมือนว่ายังลดเพลิงหน่อยหนอยังลดไปใช้ตั้งให้ยังโชว์ไปจำง่ายอาสับเทียบได้ยังดังยังก้อนอะไรยังกระถายังดังกับกระดาวกระดาวะสับเพียบสับเพียบดังกระดาวะไอ้ได้ได้รุ่งชราหน่อยยังดังยังกระยังกระดาษไหลจังจังหรือมวยยังกระเมื่อถ้าดัดเครื่องหนึ่งเนาะบาสันมันแมนเชี่ยกำลังทีบัดดัดนึงถ้ายังดัดนึงไหลนั้นยังกูนะแต่ยังตัวเลยยังป่าเวียบางเวียเลี้ยปัญไตยังโชว์ไปจมง่ายอาจมง่ายได้ยังดังถ้าโอ้สับเพียบกระดาษยังดังสับเพียบไปพวยยังดังฮะยังดังยังยีสัตยังกุมกระทาอารมณ์ยีสัตหนึ่งยังยีสัตยังดังให้ปัจจัยก่อนฮะจิตกาสังกอลมันแอคเลิกจิตต่ำร้อยนะบานแอคอ้อยบงโอนยังนี่จังฮะจังจิตกาสังกอลบอกยังมันท่าโอ้กำลังได้ลูกภูมิเป็นภาษาหรือบงโอนยังเลิกมอคยังกระทายังอาจสังกอลบานท่าโอ้สับเพียบกำลังเป็นแจ่มแจ่มเราเป็นจังกำลังนั้นเหม็นดูท่ายังมีอะไรร้องมุ้ยท่าลูกปูมีภาษาม้าอู้กำลังมาเห็นมีกำลังมาเห็นมีประกาศใจพบบางปูสมัยมุ้ยเทียกคือชิมต่อไม้ตะลึงชิมมือปูอ่ะมีนโดยจุดชิมมือจุกคลางคลางอะไรอย่างนั้นนะยืงมือจุกคลางคลางถ้ายืงก้มนี่ปะตาวิอจ่าวันนั้นก็ได้ยืงได้ยืงที่ซักยืงจะล้อมหายยืงมือคืนจับเพียบอักคืนนี้วิมีนกำลังคลางบันดังแต่หายไอโจกำลังได้ประกาศใจพบเราไปยังกิดในขนมถุงรองยังมีเอาไว้ก็ได้แต่วิการที่กำลังอย่างมั่งกำลังคือฟังยังไงเราไปตะบองโอนโดยเจียรอมยังยังท่าเบอร์มันยูปีสับเพียบกำลังนั้นยังหาไปโดยเจียยังรอให้พอลอัดเคยอัดเมียนสับเทียนในขนมเรืองนั้นตะปันใต้เราไปเลยยังสมกวาละยังสมกวาบานเตยสับเพียบปัญญาขนมกลมรับนามุยกลมรับปัญญาบางยมจังยมกระทะสมกรจังไปได้ไว้ได้ลูกปูมีภาษาม้ายมมากัดในขนมถุงรองบางยมยมกัดเจาะกัดล้างกัดเจาะกัดล้างยมสมกรเคยเรื่องนั้นคืออินชังอู้คลังจังให้บางปอนสมัยเมื่อให้ยืงรู้ในจิตศาสตร์นี่ให้ยืงอดบานดูท่ายืงอดบานกัดยืงอดบานกัดยืงอดบานสมกรเนื้อไว้ได้ลูกปูเมียนภาษามั้งคือไงรุ่มเทคือยำจังเป็นใหญ่ท่าขมิ้นเนี่ยนะอาขมิ้นสมัครเย็บหมอกในใหญ่ซานังเมียนภาษาภาษานังท่าเอาหนูยัวบาลนะเชื่อมสังกัดบาลปนังท่าอู้อ๋อจ้าน้องร้อมมันยำมันอาในใหญ่ไอ้เอาจ้าอย่างนั้นเชื่อมก่อนนะจิตตะเพียบบ่อยมยำโจรวมปนังองค์ปนตัวให้บ้านบองบองชนมิดชนมิดชมบองมาปะหายให้คะแนนเมาดับมวยมาเพย์ใบในตี้ยืนในซอไปกระลาเมาเตี้ยสำหรับจะใจแค่นี้บองปอนบองปอนเป็นไอจอมโจรวมปีปฏินบอดก็ดูจะสำในบองนั่งไงจำสู้บองโอนต้องออกคะแนนมาลองติดในขนมสมัยยืนนั่งเวงปัญไตโดยยืนกระตือกระดอกอัตนาสำคัญสำคัญต้องเรียนโดยจีเมียนใบเคลียจำโดยตัวโบนู้คือลูกปูลูกปยัวทากาจีมันนู้คือภาษาจีนสับเซมเซมติดจำโดยน้องอะไรยังมันจะเจอคะแนนบานจราอันมาห้อยเมียนในทาบองโอนอาจประตูบานอาจจะตัวบานกา
จใจเขียนนู่นทาเบียบางกระบอกกระบายมาจานโดยเยอทอมมาสัญญาไอจะดาวนั้นดาวไปจำนวนปีปีลูกปูลูกประโยชน์อัมปีกำลังไทยสำเนานั้นคือเจอสำเนาตัวบงพอดแต่ลูกปูจับดาวประโยชน์อัมปีปีพบลูกกาปีกำลังอ่ะจังระยะไปเจียงปีชนะไม่ได้ลูกปูประโยชน์อัมปีกำลังดังสำเนาลูกปูรอบเรือเยอะซึ่งอาธามันได้ลมเลวสำเนานาตังอ้อคือท่านลูกไปเจาะหอบเจาะที่ท่าปีพบลูกในเมียนตายกำลังคนไทยบอมโอนยืงคลาสพอตตูบานจังเตอร์มีในทางก่อนมีสถียบอมโอคลาสก็ในสเปซเปิลบอมโอคลาสก็ในมันตอนยูลปีปีพุกโลกาปีกำลังจังมีรินนั่งคือในใจของปีกำลังจังคำต้มโจรูมบัดไทยเตะเตอร์นังกายูลบอกยมบอมโอนมันจำบัดกัดเริ่มมูลไฮก็เรื่องคลาคลาวิจิระได้บองโอนเกิดเบี้ยเหมือนดอลละอุตหะถากลาปะวิมีนตมพมปนาให้กลาปะนั่งอยู่บนลื่นปนาละโหดดอเจียจังยีกำลังบองโอนเอาแต่เมียนสตีธาเอาไว้ไว้ตั้งอ้อนนั่งวิจิกำลังแมนอัดเอาแต่เมียนสตีปปันนั่งคือบองโอนอัดดอกสายปัญหามันจราณะปีโปรรอทั้งไงนั่งยืงเป็นไอจวบสเตียนมาซาแต่ยืงยัวธาปีปุกหลงคือจิตเทียนเขาเป็นแหละขณะได้ได้ปีขี้เนี่ยเป็นนักเซ็งเซ็งขี้เนี่ยตอนจังยังกันอันปีสุดเพียบกำลังนั่นคือกระตือรู้จ้ะกระทำเป็นในจบแกงปันดังจังบองโอนพิจารณาเอาโยธาพิภพลูกนี่ปัจจัยการปีกำลังแมนอ่อนพิภพลูกนั่นแมนสำนักแต่วัดทบเซ็งเซ็งเนี่ยรวมแตงยังพองวิจัยกำลังแมนอ่อนอะไรยังกระในเลือดลูกนั่นเป็นแมนแต่กำลังเทียบตักกำลังเทียบได้กำลังเทียบเลื่อนกำลังเทียบจอลจังยังกัดที่มือก็กำลังเทิดจอลจังสุดเพียบกำลังอ่ะวิอันนั้นนั่งกอลเลยวิปลายปลุลวิเตอร์แต่ปลายปลุลก็ท่ากำลังคลาดวิปลายปลุลยืดกำลังคลาดวิปลายปลุลลื่นในจังตึงจังกำลังเทิดตั้งบุญอย่างมือที่มือก็กำลังเทิดจอลสุธาตาจอลวิปลายปลุลแมนอดจอลวิอันมีเนื้อสกินเดย์คือวิปลายปลุลวิพลัดดูกรุบกลายเวียบบ่อตอนไหนติดตัวเวียบบ่อตอนไหนติดตัวดาซาไอ้ดาซาตะเวจีกำลังดอนจังคือเวียนในอัศนีมีพิจารณาปลายปลุกเจ้าหลังดาลเปตีปีเยื่อมือกำลังเทตึกกำลังเทตึกก็เวียนในอัศนีไหนเวียปลายปลุกเจ้าหลังเวียโฮตอนไหนโฮตอนนั้นถึงตามสเพียบตำนาทอมจิตบ่อเวียดาลเปตีใบกำลังเทตเพลิงกำลังเทตเพลิงก็เวียนในอัศนีไหนเวียปลายปลุกแล้วกำลังเทตเพลิงแมนต่อแต่เพลิงได้ใช้จังปีจักรานได้ใช้จังปีพนุปีโอ้ยใช่ต้องไปในขนมครูนเยอะก็มีกำลังเทียบเลยจำหายเทียบเลยไหนยังมือครูนยังมีกับตาเมียนอะไรยังจังกรุบกลายแต่มีกำลังเทียบเลยหนึ่งอ๋อเขาเวียนในสกิมเลยคือเวียปลายปลูตรงอ๋อดาวเปติใบแต่ดาวเปติบุญกำลังเทียดได้กำลังเทียดได้อันนี้เวียก็ปลายปลูได้ก็ทำเวรสปักจึงเกมติจังยังมือกำลังเทียดตรงบุญนะเวียปลายปลูตรงอ๋อก้อนธาตุนาเวียงอัดจิงเกเรียงฟรายจิงเกต้องเวียปลายตัวละห้าจิงเกจังเตอร์นาเวียงสปักเรียงงวนเรียงไอจังเตอร์เวียก็เรียงสปักตามลำดับนั่งจังกำลังเทิดใดจิงเกสปักจิงเกปั้นต้องเวียปลายปลุกได้นะก็ทำเวียสปักจิงเกจังเตอร์เวียดูเจือทมอดูเจือใดดูเจือไอจังเตอร์เวียมีแหลกขณะจิกำลังเทิดใดดังจังเวียสปักจิงเกก็ทำเวียนาแต่ปลายปลุกนั่งปั้นใต้สุดเพียปลายปลุกเวียเป็นเอซีจิมเรือติดสายพันธุ์ในบางยังมันอาจกระสังกัวเวียบานละฮะเตะบานตอนเตะปัจจัยเนื้อที่จมเราคือปลายปลูอย่างมือรูปเรียงกายบางยังมันเนี่ยบัดท้ายยังมือเนี่ยตัววิ่งตัวเมาเพลียมเพลียมจังยังมือหลอดดังทายไปปลายปลูเตะต่อแต่ยังใบเนี่ยระยะไปมาชนะปีชนะบานยังเคยเคลียร์จับกระสังกัวโอ้ก่อนในปลายปลูเรียงจ่าเรียงทอเรียงสเกอร์เป็นจังเตยปัจจัยต่อไปยังเชื่อมมือเนี่ยเพลียมเพลียมจังยังหลอดดังทายปลายปลูเลยแต่บางยังเวกดอกอาตีจมเดินทางขนงดอกเกาสิกาดอกเอโยนุกูท่าตรงอ้วกยอดดาวสกิมกูวิ่งยัวปิ้งดังยัวยัวดอกไปเราเวกยูนั่งซอตักอาตูมดอกไปอาตูมมาเลยกี่เวกมาตัดติดนั่งซออาเพียรับตุยรอบเลยนุกบ่ายยูนั่งซอเรากำลังยัวพอเพียรยัวก็เลยมีไอตรงอ้วกจังเยอะเมื่อละ
บอกละยังเมื่อทัจิเลกันอุสมันเจ็กจอจีไอยังเตยยังสงกอดังท้าวเวปลายปลุลืนนะโดยตักโดยไอก็เวปลายปลุลืนไงตอนเราไปเมากำลังเทียดใดนี่เวปลายปลุได้ปัญไตเวปลายปลุทำเวียนนาซีจิมระก็แต่ขณะยังเมื่อเคยแต่บอกทมทมปัญไตตอนไปเอาเมื่ออัดเทียดอัดทางขนมคือเมื่ออัดเคยเตยก็คือเมื่ออัดอัดอัดกาเตยคือพวกใส่ขณะยังสปักตอนจังเวตรากาจมลุยไปอุปกรณ์เซนเตย์นับใบเวทบอกนังทาบอกนังเวียเจกับล้างด้วยเจียเทียดแดงงอบชงอ่ะคือโปรเทียดคือมีแหลกขนาดงอบชงอัดปลายปลุเลยแต่บนยี่ปีกับล้างคือปลายปลุตรงอ่ะจังบอมโอนเมื่อนเลอลูกนั่งขมิ้นบอกนาแดงนั่งตะกอเต้คือถ้าเวียปลายปลุตรงอ่ะก็ถ้าอาสเพียบนาเวียสราสราจะต้องเวียปลายปลุลื่นอันนาเป็นเรื่องขมวนเรื่องไอ้จังต้องเวียปลายปลุเรื่องสปักโดยเจตักโดยไอ้สปักจังจอลดาวเลปได้ยังสปักจังเกย์มองดาวเลปได้เวียสปักจังบานจะยังบานใจบานจะสงกอทันจิตเถียดผู้เนี่ยมันเชื่อสร้างการมุ่งเกสงกอและเกธาโตมจิตเถียดอัดโตจงกรอยประใบเลยบานหน่อยเกธานั่นคือจิตเถียดปัญไตมาดอสมัยกรอยติดเกเวอร์จ้ะเกธาอัดโตมมันจิตเถียดอัดจงกรอยเตะคือวิมีนอัดเถียดอัดโตจนนั่นติดแล้วดอกอิเล็กตรอนโปรตอนดอกนิวเคลียร์ดอกไปยูต้นสอดกำลังย่อดอกไปพอดย่อวิออลิงอ๋อลิงนั่งแมนเมียนได้ท่าตัดเตะชิงได้เวียนนั่งมีสับเพียบกำลังนู้นมันตายวิอัดเมียนปออัดเมียนคลันอัดเมียนรูปอัดเมียนเรียงได้สับเพียบตัดเตะนั่งก็เวียนจุ่มมันตายวิเมียนกำลังโดนจังเกย์เวชงอลเกย์ท่าบอสเอซเอตึงอ๋อเนี่ยวิเจียกำลังเนี่ยตากำลังนั่งวิการมาปีน่าเกย์เจ้าตัดกึศจ่อกึศลาโรไฮพอลละหล่อโดนเกย์ประกาศตรึกได้ท่าเมียนประตูบิ๊กเบงงูวีตะโบนน้องเกย์เจ้าประกาศได้เกย์ท่าមានកម្លាំងមួយដែលមានលក្ខណៈហាប់ណែនដូចអាតូមអញ្ចឹងប៉ុន្តែអាតូមរួចហើយក្នុងពេលមួយនោះវាផ្ទុះចេញកម្លាំងនោះមានមុខកាត់រហូតដល់ទៅ100000ឆ្នាំពលឺមានន័យថាវាធំហ៎ហើយកម្លាំងនោះវាចេះតែប្រព្រឹត្តទៅវល់វល់ចលោចលោកកើតជាភពជាប្រព័ន្ធព្រះអាទិត្យជាអីអញ្ចឹងទៅរហូតដល់កកើតជាមនុស្សអញ្ចឹងគេថាពិភពលោកនេះវាគ្មានដែលថាវាមានកម្លាំងវាមានសត្វតែកម្លាំងសត្វតាតប៉ុន្តែกำลังนั่งประดงนี้เว็บเมาจิตเทียนเมาจิตไอ้อาเบอร์คืนนี่เว็บจอบตรำดังอ่ะไอ้ทากำลังนั่งการเมาปีนะไอ้ทาเกย์ประกาศตรึกไอ้ทามีนประตูบีแบงเอเจนเตอร์ปัญไตสำหรับเนตระดังโดยจิตประสมาสัมปตประตัวเมาคือมีลูกปูได้ลูกจิตเนตบ่มพลื้อท้อลูกดังปีตำนาทอมจิตทาปีพบลูกนี่การปีกรรมเฮ้ยกรรมนี่เวียการล้างดาวระบีนาเวียประพฤติดาวระบีนาព្រះសម្មាសម្ពុទ្ធលោកសំដែងថាមានកលាបៈដែលជាធាតុធាតុទឹកដីភ្លើងខ្យល់លោកវិលបង្កើតបានជាកម្លាំងកម្លាំងនោះក៏កើតទៅជាត្រៃភពគឺថាពិភពលោកនឹងគឺមានតែកម្លាំងទេមានតែកម្មនឹងទេប៉ុន្តែអសភិវកម្លាំងនេះវាប្រែទៅជាដឹងទៅអីទៅក៏កើតជាលោកីអីក្រោយពីសភិវកម្លាំងនឹងទៅអញ្ចឹងយើងមើលពិភពលោកហ្នឹងវាមានតែកម្លាំងទាំងអស់វាមានធាតុទេប៉ុន្តែមនុស្សរមមិនឃើញថាអាកម្លាំងអស់ហ្នឹងវាកើតមកពីណាអ្នកវិទ្យាសាស្ត្រវាព្យាយាមស្វែងរកមិនត្រឹមតែក្នុងភពផែនដីនោះចេញទៅដល់ក្រៅប្រព័ន្ធព្រះអាទិត្យទៅដល់ galaxy ផ្សេងៗទៀតរយ៉ាងណាក៏វាមិនឃើញដែរវាមានតែកម្លាំងប៉ុណ្ណឹងប៉ុន្តែគេឆ្ងល់ថាមិនដឹងកម្លាំងហ្នឹងមកពីណាទេអញ្ចឹងមានតែព្រះសម្មាសម្ពុទ្ធអ្នកត្រាស់ដឹងហ្នឹងហើយដែលលោកអាចយល់ពីដំណើរធម្មជាតិបន្ទាប់មកគឺមានអ្នកបុកសម្អាតធម៌ដូចលោកពូអញ្ចឹងទៅដែលលោកដឹងពីដំណើរធម្មជាតិលោកពយល់ប្រាប់យើងថាកម្លាំងនេះកើតមកពីណាពីណាអញ្ចឹងយើងគិតមើលថារបស់ទាំងអស់សុទ្ធតែជាកម្លាំងហើយអញ្ចឹងយើងពិចារណាថាតើកម្លាំងនោះវាកើតមកក្នុងទម្រង់បែបម៉េចកម្លាំងវាកើតឡើងដោយសារតែរបស់មានរបស់មួយមានចលនាអញ្ចឹងយើងមើលកម្លាំងវាមានកម្លាំងច្រានកម្លាំងធាក់កម្លាំងរុញកម្លាំងស្កត់អីជាដើមឲ្យតែមានចលនាគឺមានកម្លាំងហើយអញ្ចឹងយើងប្រៀបធៀបយើងលើកឧទាហរណ៍យកកង្ហាមកឧទាហរណ៍ព្រោះហ្នឹងវាស្រួលគិតប៉ុន្តែកម្លាំងផ្សេងៗក៏មានដែរដូចថាកម្លាំងច្រានកម្លាំងធាក់វាហ្នឹងក៏មានដែរគាត់ថាយើងវាពិបាកលើកឧទាហរណ៍
ก็ถ้ายืมว่ายืมมาปริบทิพย์เนี้ยจังยืมเยอะตั้งหาลมาปริบทิพย์ยืมเมื่อกังหาละในปีใดเวียนในสกิมะเวียนมีกำลังไอเต้สลากังหาละเวียนมีกำลังไอเต้ไปเวียนในสกิมปั้นในปีใดเวียนจับดามเวิลเวียนจับดามเจนกำลังยึดงอทัตในปีใดสลากังหาลเวิลนั้นเวียไม่กบังจอเจนเมายังสู้ทัตจอแล้วงะวิการเจนปีสลากังหาลหรือจอเวียนเมาไปน่ะกูสลากังหาลวิจัวต่ะสลากังหาลนั่งจัวต่ะตอนแรกดอกปีจะประดังเวิร์สเราต้องบังจอเจนเมาจังยังเกิดมือละบางสัญญาสลักของฮาวน์นั้นสกิมมีในท่าอเมริกาตีปันดาวเปย์สลักของฮาวน์นั้นว่าจะปรังบังจอเมาคือท่านเปย์ได้สลักของฮาวน์นั้นว่าลูกเวียจะหยาดกำลังลงให้กำลังนั้นเวียร้อนหยาดจอได้นั้นกับใบกับไอ้นั้นเอาเตี้ยเจนเมาบางสัญญาสลักของฮาวน์นั้นเวียเวิร์ติกอันนั้นเวียเตี้ยเมาติกเมาบางสัญญาสลักของฮาวน์นั้นเวียเวิร์คลังคือเวียเจนเมาคลังติดตามสภาพสลักของฮาวน์นั้นเวิร์ดแล้วยังอุตอธาบัดดะสลักของฮาวน์นั้นเลิกกู้กันในในเลือในขนมปุ่มในทอมันอาเต้ยังดักเวียโจ้ในขนมตักมือบาสนาจะสลักหานังอดเวิร์ดตักเนื้อเมียนแหลกนาสเพียบทอมันอาจังปั้นเราไปยังจับดาวบังหานังอดเวิร์ดสับตาเมียนกำลังรุนเจ้าตักเมาใบสปูงเป็นหนึ่งจังยังสู้ท่าตาสลักหาวิเจปลัดตักอดก็ท่าวิเจปลัดตักได้บรรทัดวิเปิดเวียเวิร์ดเมียนจอนะคือเวียรุนรุนหยาตักแต่ในกระบายน้องเอาเตี๊ยบเจงเมาไว้น้องอ่ะกำลังตดน้องได้รุนเจงเมาเนาะโดยที่ได้ยังได้กุยกับใบแค่นี้กุยกุยสลับไปยังตัวจานมันเนี่ยได้ด้วยกับใบนั่งเอาเตี๊ยบไปยังสุดท้ายไอ้ได้เธอเอาไม่ได้นั่งเตี๊ยบคือกำลังเนาะว่าไทยยังรุนติดเตี๊ยบติดใจว่าไทยยังรุนคลั่งมีเตี๊ยบง่ายอย่างตัวแล้วยังกัดอัมพีกลับปะได้เป็นสมาสัมพุทธลูกสมัยท่ากลับปะวุ่นแล้วบังการเราหดเราไตรภพท่าตากำลังวิกรรมนาตัวให้เยอะก็คงเชียร์ยังกัดท่ากลับปะนั่งมีตมพงปนาวุ่นกรรมนาบทตัวบ่อยจะเยอะกับลับปะนั่งมันเลิกดับพิบุกก็เยอะกว่าเยอะเมื่อเคยไงไปโปรไอ้ไปโปรใส่ขนาดเยอะสักก็อันนั้นเยอะอุทธรธากับลับปะเซยเยอะเซยเนี่ยเยอะตอนยัยทักลุนเยอะตรงอ้อนั้นกาปีกับลางนั่งพงเยอะก่อนนั้นยัยทักกับลับปะเซยโดยตังฮาวเดชอให้เยอะนั่งเซยให้เยอะเมื่อกับลับปะนั่งวนละบ่อยเยอะกับลับปะนั่งดับพิบุกก็เยอะเมื่อเคยไงไปโปรไอ้ไปโปรใส่ขนาดเยอะสักนะยังเมื่อสลับฮะเบาทอมาดานั่งยังเมื่อจังตอนพงก่อนเบาก่อนเราเวิร์ดยืดตั้งยังใส่ขนาดมือยังเมื่อเราจังเคยนี่นั่งจอตุ่มรวมได้กระลาปะนั่งเวิร์ดละวนลื่นคลางออกจ้าท่าตาขนาดยังเมื่อตอนเนี่ยขนาดยังเมื่อตอนเนี่ยใส่ขนาดจังจังยังมันไม่เชื่อยังกระทากระลาปะนั่งปั่นเอาเวิร์ดลืมกับรัตนาเตกเอาแต่มีสติธาเอาไว้ตั้งอ้อที่กำลังนั่นคือปัญหาเนื้ออาจดอกสายปัญหามานะรองไงยังดอกสายมันจังคือยังจบแกงนั่งเทียดนั่งจังยังเมื่อลูกปูลูกประโยชน์ทากลาปะนั่งมีเมียเทียดตักใบพลึกจอลเวิร์ดเจ้าเจนยี่กำลังด้วยคุณยายอุติฮอมันทากลาของฮาละบาสนาจีวิอัดเวิร์ดเตวิอัดเจนกำลังเตปัญไตนึกไปได้เบียเวิร์ดคือวิเจนกำลังแล้วยังอุติฮอทากลาของฮาละยังดักดงเพลิงเตจ่อยังทัศลักษณ์หายังดำดมเพลิงบาสนาจีสลักหันนั่งวิอัดเวิร์ดเตะดำดมเพลิงคือวิ่งกระดาษนั่งตามมาดมน้องนั่งมาดมตั้งหันน้องปั้นดาวเปย์ยังจับกระดาษบาสหันนั่งเอาเวิร์ดสลับตัววิจัยหนาจำหายกระดาษเด็กวิจัยเกี่ยวกับเพียบจังยังเบื่อแล้วมาดองได้เหม็นจังหนากำลังกำลังสดนะวิจัยเมากำลังเทียบเพลิงพ้องให้นั่งจับกำลังสดเมาปีเมาจมูกเหนียวจะบ่อยยังดำดมตัดได้เพลิงจอลต้องบุญจมูกเหนียวเขายังเอาเวียบวนละยังเธอเอาเวียบวนละจังประกอบนะเวียจันสับเทียบกำลังน้องต้องบูนน้องเขากำลังสดเมามือติดคือเมาบอลนี่เมาปรำเฮ้ยกำลังเทียบน้องเวียตะดอนะเวียอาศัยกำลังสดน้องเนี่ยโดนเมาโดยเจาะโดยกระเพราก็ได้เวียนได้เลือดตักได้เวียตะดอนะตอนนั้นนั่งกี่อาศัยเลือดตักโคนอมเวียเตยโดยสมรามโดยใจเวียนในขนมตักคือทาเวตเตอร์จมูกอ่ะตักนมตักนมเวตตอนนั้นตักนมตอนนมลูกปูลูกประโยชน์ถ้ากำลังได้เจนบีกลาปะเวียนกำลังเทตักกำลังเทตได้กำลังเทตเลื้งนั่งกำลังเทตจอนั่งกำลังเทตสดมวยจีนกำลังเทตสดกำลังสดเวียนเละขณะตะไซดูตะไซส่อจังตู้ตู้
จราอันรอบอัตโตจราจราหนาจังยังเมื่อกำลังคละคือเวทเตอร์ตามแหละขณะสุดเพียบว่าเวททอมนาเตอร์คือถ้าเวทเตอร์ตรองพลังอ่ะโดยตะโคจังอ่ะเวียนสายตะคละเวทเตอร์ตรองทอมนาเตอร์ดาวเปลสายตะคละเวโฮเตอร์เวียนแหละขณะกู้กี่ยาวกี่ยาวเวียนแหละขณะกวาดกวินกวาดกวินสุดเพียบกำลังได้จังที่กระลาปะก็โดยแค่ไหนกำลังสดเวทเวียนจังเมาอ่ะกำลังคละเวทเตอร์ตามตำนาพอเวทเตอร์สภาพกำลังได้เจนสภาพกลาปะได้เวเบิลไม่คือเวเตอร์ของตำรวจติดตามพอเวเตอร์ปัตย์เป็นเมียนักสายกำลังครับเวเข้าเปราะกระไดเวเข้าตำนองโดยสายตะโคจังวิเมียนักลักกู้อักลักกวัดกวินอินยังเตอร์เนี่ยอาจสภาพกู้อาจสภาพกวัดกวินเนี่ยได้ทักเข้าตำนองอ่ะได้เวปลายตะเจ็ดดังอ่ะสภาพกำลังคือเวอัตรดังเตะปัตย์เราไปเวปลายเข้าตำนองเวตะเจ็ดดังอ่ะดังดังไกลนั่งได้ประพันธ์ดอกสมัยท่าอาวิเชียนั่นดาราเป็นดังเวมันตรายการทื่อสบอแต่ตามสเปคได้แบบดังคือพวกตำนาทอมเชียดแต่กำลังสอบไปปลายแต่จะดังเอาเวทเธอสบอตำนาตามสเปคได้แบบดังเลยให้สเปคดังคือเวทเขาเนี่ยอันนั้นดังติดไอ้ยังตื้อเวทเธอสบอแต่ตามสเปคพอเวนั่นจะดามเชอร์จะสมาร์จะรบกันเชียดไอ้เพิ่มใจดึงดาราเป็นดังเรียนกูเรียนกูจึงดังตื้อเวทเธอสบอตามสเปคแต่ตามตำนาเราไปดังนั่งเตยสัตว์อัดสัตว์อย่างทมสัตว์มองตามทมเตยทมเตยดาวเราไปดังกูเตยกูเตยเราโหดาวสบมันหนึ่งสบเตยปดาสบอย่างดังประตอประตอมันจังมันจังอ่ะปีกำลังอ่ะปลายเมาจะดังแต่ปุ่นโลหะทางอวิชีดาวเราไปดังเฮ้ยเวทเธอสบเธอสบเฮ้ยเวียนอัดเวียอัดเวียวิญญาณบ่เวียจังวิจารณ์มาจวนติดอ่ะปีปีบีไซกำลังปลายเมาจะดังอ่ะนั่งวิจารณ์มาซาหอยดาวปีเธอสบอเขาวิจารณ์ตามอัตเทียนนั่งวิจารณ์มาซาติดอ่ะโดยทาวิดังจารณ์มาซาติดตามอัตเทียนตามทวีปเนื้อทวีปจมูกทวีปตะจิทวีปนาดังวิภพโลกนั่งเมียนแต่กำลังติอัตเมียนโปอัตเมียนคลันอัตเมียนเลืออัตเมียนกราวเม่ปัตตาดาวปีวิอาวิเชียวิเธอสบอนั่งวิจับดาวสงกรตามสัจเนื้อจังวิสงกรทำเมียนรูปเมียนปอเมียนเอียงตึดาวเปตามจะมองวิสุงกอทำเมียนคลันเมียนเอียงตึไปพรัวรูปนั่งเวียกลมขณีเวียปะเตะกะลาขณีจะล้างจะล้างไปชั้นไหนมาจังอันนั้นยังยังวิสบอมาด้วยยังมือตะเคยปอเคยไอจังปันไตบอสบอได้ดิฉันนะขณีเวียมือเข้าไปยืงขณีเวียมือจะมวยยืงได้ปันไตมืออัดดังเมียนปอได้ยืงได้สัตว์คลาเมื่อเคยโซ่ขมาอันนึงเมียนเทียบขณีได้ยืงได้หนึ่งให้เทียบจะมองสัตว์ได้ฉันนะก่อนโดยยังไงอาทเวจะมองได้ช้างคลาคลังยังทเวจะมองมนุษย์ติดยังมือโดยกายเด็กยังเก็บหัดเอาไปหัดมินมานะแต่มนุษย์จะมองหัดเอาชกายเตะจะมองมนุษย์เสายิงชกายจังเตะดาวเปทเวบอสก็เข้าติดจังสายวิญญาณได้มาเจอขนมสบมนุษย์จังเตะให้เวียเมียนทเวเมียนไอจังเตะเวียจะล้อมไปพบโลกใบมนุษย์จังเตะดาวเปทสายวิญญาณคลาเวียจะเจอขนมสบสัตว์ได้ช้างจังเตะก็เวียสังกัวตามทเววิญญาณเราบอกได้ชันต้องเวียโกสังกัวถ้าไปพบลูกต้องมีแหละขนาดแบบลงตือเคยนั่งเวียจะล้อมดังมาจวนติดตามสบอปีมุ่งก็เวียจะล้อมปีกำลังต้นปลายมาจะดังวิอาวิเชียมาซาฮอยดาวไปเวียชนัยสบอติดตามสับเพียบได้เวียจะล้อมดังเขาเวียเมียทเวียเมียไอ้ก็เวียจะล้อมตามสบอต้องมาจวนติดปีจวนนะมันเลยจังต้องเวียจะล้อมตามแบบมันเลยดาวเราไปสัตว์ได้ชันต้องเวียจะล้อมตามแบบสัตว์ได้ชันได้ยังตือดาวเราไปสัตว์เซมเซย์เนี่ยนักนงทานเซมเซย์ติดนั่งก็เกจะล้อมตามแบบสับเพียบเราบอกเกจงให้ยืงท่าไปพบลูกนั่งเมียนแต่ยืงเลยปั้นในสัตว์นั่งคลองทามเซมเซนตินุ่งก็เกเมียนพอเกได้อาสตอปกำลังนั่งเวียนสตอปพอเวียนุ่งไปพวกกำลังได้เจนเมานั่งอยู่อัศมาเฮียเตะเวียปันปีกะลาปะในเมาอ่านาคิกะลาปะจีเกจังตึ้งเวียเรียงทงเวียเรียงกลายจังตึ้งโดยลูกปูลูกปโยธาสตอปขมายยืงเนี่ยคือจะตักได้แต่นั่งสโนลกระดาเลยเวียนาคิกะลาปะดอลลาร์เปลือยตัวค้างค้างเดือดรบดังเวียเชื่อกำลังแต่เราเรื่องง่ายเยอะจังบานจะยืนทลังระบบในตรอกขมายนั่งกรุบมาตะลุปันได้บ่อยเยอะจะทลังในอัปรังในอังเล็บบัดบัดคามบีคามในซอลตาใบบุญคามในกลุ่มนี้ได้ให้บ่อยยืนเยอะระบบไปเลยแผ่นได้ยืนทลังบานกรุบมาตะลุยังจะทานไปจานที่การบัดตะลุติดได้สายได้สายตาตอนน้องเวียกำลังวิการในง่ายวีกระลาปะเฮ้ยโดนจังอาตมเนียนยังก็เศร้าตามนั่งได้รวบกำลังสดในดมบอลนั่งก็
ก็วิ่งแต่กระดานละอัดเชียงในในในอากิกลาปะโดนจังตุ้มเนียนแต่ท่านก็สาวไอ้จังระบอระบอไอ้ได้ยังพลังในเลือดภายในนั้นเมียตุ้งวนมากระโหลกตราต้องบัดบัดกระโหลกเนี่ยซอตาปีดีคามันก็เมียได้ไอ้ยังเมื่อนึกน้องพบภายในดึกเนี้ยปีในสระขมายในในตารางในอังเล่ก็เมียตุ้งวนเข้าเข้าเนี้ยได้ระบอระบอใส่ใจนึงเข้าเข็มใจเจจังยังต้องก่อท่านในเลือดภายในยังเนี่ยเมียแต่มนุษย์ยังให้นักเอชานเนี่ยปัญไตกำลังวิจัยแต่ชงายเวียพอดปีอาดันกำลังได้นักน้องทานมือเยอะยังมือเกลี่ยคืนจีเลยปัญไตนักน้องนึกที่กิมีสัตว์โอเคได้เขาเกสควอลไปพบโลกเกดังไปพบโลกตามตัวรวงตัวบอกเกตเลยมันดังท่าเกมือเคยบิ๊กไม่เตะไอ้ยังมือต้องมีแต่ลมหัวกันนึงนักทานวิจารณ์นึงยังมือต้องมีลมหัวอาการนึงยังทานขมีนักจอดต่างหากพงปัญไตนักน้องกิมีสัตว์โอเคได้กำลังตอนนู้นเกอไอ้ดอกต่างหากบอกเกอเกมือเคยใส่ใส่ยังเกจีบอกเกได้นะตอนท้ายบอกยังสลบมาตรงว่าท่าวิภพโลกนั่งวิอัตเมียนอัตเมียนใส่เตะวิเมียนแต่กำลังนั่งให้ใส่ใส่ก็ยังเมื่อจะล้อมดังตรงอ่ะส่งไปแต่เลือกราวก็เมียนพองยังท้าได้อาวิเชียเนี่ยยังสมกว่าทำเมียนเลือกราวไหมอะไรยังเจงแต่กลายแผ่นใดยังยังสำลังมาเมื่อแผ่นใดเมื่อแผ่นใดมูตันลังเมียนเลือกเมียนกราวพองนั่งส่งไปปุ่นเนี่ยวิเชียซาคือเจงแต่กลายแผ่นใดตราลมหอนวะเกซึ่งถ้าตัวยาเวียนบ้านนั่งในนาเลือกกล่าวมั้งเต้โดยท่าพอมาได้เยอะตรงกว่าท่านนับไปเลือกกับบ้านเลยไปเลือกนึกไหลเชื่อนึกกล่าวมั้งดาวเราเปิดดาวกลายผุแผ่นใดเยอะดาวลมหอกะกระลับกับบ้านตั้งทางนั้นก็มีอารมณ์ทางเลือดเลยนั่งในนากล่าวมั้งเต้ไอ้จ่อนึกผุแผ่นใดวิจารณ์ล้อนะเลือกกล่าวมั้งดาวไปเจนจะกลายกระลับกับบ้านทางนั้นก็เลยมีเลือกกล่าวเนี่ยคือทางทางกับบ้านแล้วตรงกว่าทางเลือกทางเลือกตรงอ้อจังยังเมื่อละเลือกกล่าวเปวิเลียมนกรอยปัวคลันไอ้ไอ้คือการเจนปีการจะลอมตรงอการเจนปีอาวิเชียนตรงอจังบอมโอปิการนะเอาโยธาปิภพโลกนี่ปัจเจกกำลังแล้วดับบอมโอนก็เอาเจนเจียนักนองอารามแล้วดับบอมโอนก็เอาเมียสเทียนองเรืองนั่งคือกรุกรอนหน่อยบอมโอนมันจำใบกึศเวียนช่างไงถ้ากำลังนั่งหายไอ้มันจะปลอดตะการเขี้ยเตอร์เจียระบอนิกระบอนุกไอ้พลัดเจียลานไอ้พลัดเจียกระเป๋าห่อไอ้ทัวเตะทมอเธอทนอเธอไอ้นั่งอันนั่งคือสเพียบกำลังได้เบียปลายมาเจอโลกไอ้ได้สัตว์มีจะล้อมเต้กำลังเวียนตาตาได้เต้ปัญไตสัตว์นะเนื้อเปย์ได้เบียอาวิเชียวิจะล้อมวิไอ้ยังวิสมกอลทำเมียนให้เมียนนุกำลังปลอดตะการเขี้ยตามปัญไตเวียขมียนนั่งปลอดตะการไม่พ้องสเพียบกำลังอย่างมือนึกน้องระบบระบบไอ้ก็ได้เวียนเมียนกำลังเทียดได้เพื่อจอลงตัวไปชุมนุมอ่อนเมียนได้ได้สดยังได้ได้ยังท่าทมอได้ทมอสดแต่ปัตย์บุญยังไว้แต่ก็เมียนกำลังเทียดตึกของนั่งได้กว่าท่าวิอัศมาคนนี้ตอนจังยังสงกรท่าโอ้ระบบนี้ปลอดตะการตะเยนนี่เตอร์เจียนุอันนั้นการได้อภิเชียระบบยังไงตามเปิดกำลังเวียนักตายจะกำลังตะได้ลงจังชมสมโจรุ่งปนังก็จะสายยังเวียกิดดาวมองได้ให้บองโอนยังเมียนไอ้กระแทนดิบางคนจะรู้ว่าแต่ถ้าไงนั่งขยมในขนมกรมตีมุ้ยให้ไงนั่งกรมตีมุ้ยตื่นจะใจจะบานชราอันจังขยมก่อนใจดึกชราตั้งเวียนเคยจะไงนั่งเวียตัดเพียรในขนมกรมตีมุ้ยได้ให้ยังไงยมสมโจรุ่มบานนั่งนะเอาคนบางคนบาสมกุลบางแต่ให้นั่งไงบางคนยืนอะไรมาในแกร่คือมาแบบมุ้ยฮะสบายจิตีอันจังให้ดูซะทางไหนนี่คือจะทางไหนตัดให้ให้ใส่คือไงจันเราเป็นจังสมัยบ่งปอนยืนในคางกระเดให้กดขับสมราดับใบไอโยกำลังพื้นการงี้ใส่จังนะเราเป็นจังยืนระอาจะต่อเลือดปีเมาไอดอกปีอินจังนะอินจังไอสมัยการโจรมยมสมานสมในมวยบ่งพัวสำเนานี่คือไปชอบจมวยหน่อไว้ในยังกระปงตันใหญ่ให้สำเนานี่คือที่สำเนาแต่ละปูพอกาปิบุญทั้งไงมุนนะบางปนแต่โลกในใหญ่ไปจะลุ่มอัดปนแทนอัมพีกะลาปะจิตทิศอัมไปจังชมมินารามธาบัสนิกชมอันสำเนานี่เป็นการด่าบางปนฉบับแต่ละเรื่องหนึ่งจังหนึ่งไงบางปนคลายตีคลายตีได้แต่ละปูพอกาปิบุญทั้งไงมุนนั่นนะยิ่งสมานยิ่งสมานแต่มาลองบอกโอนคือกลาปะเจดมทิศ
คือทีตนะทีตนะมันแมนกำลังทีตเต้คือทีตมินทีตได้ทีตตักทีตเพลิงทีตจอดกลาปะนุมินแต่มวยกุดเฮ้ยมันดังตุ่มหงเวียปนาติปนแต่มันจำใบกระดังอมปีตุ่มหงในกลาปะนุเต้กรอนแต่ดังท้ากลาปะนุวลบองการบานเชี่ยกำลังสดนังกำลังทีตบุญยางคือกำลังเทิดได้กำลังเทิดตักกำลังเทิดเพลิงนั่งกำลังเทิดจอลกะลาปะนุเวียนู้ไอ้นู้ไอ้สโนว์แพนได้ยังหนึ่งกะลาปะมันแมนจีอาตอมได้เนี่ยวิจิสานในเย่หนุ่มเต้กูอาตอมนุเจียโลกไก่หอยโลกไก่เจียไว้ได้การกรอยกาปัดหรือสัจจะคือกัมหรือกำลังนุตายปนหนอบะอานปนนั่งยุลเหมือนบานเตี้ยคือมันบัดแต่ยุลทอสไอเต้เวียมันอาเกย์ยังนั่งไงแต่ไรนั่งชมยุลทาบองปอนหลับเต้คือเชี่ยประหยัดเหมือนเต้เป็นอะไรยิงจุดใจปีปฏิบัตินั่งเขาก็นักเคยทาลปูบานพ่อสุนเนยได้เตะต้นจมูกนั่งกะลาปะกาบิบุญไงมุนก็จ้องยมมาอ่านบองปอนหลับนั่งไงนั่งไงบองปอนต่อปกติลอยบองดีนาเป็นบองบานบองไอ้นั่งไงกลายมาวันอ่านมันจะการกูไปเจียยันชุบมาดันไปเอายืนสลักน้องเพลร้องแต่ตอนตอนนั้นกาจะเจ็ดอัมพีสมัยยืนไงในปีโบสมัยยืนยืนมาจุบจุบที่ไงนี่คือกาปีไงที่ดอกมุ้ยคาดอกปีชนะปีปอนดอกบัวนอกคือจีสมัยได้ลูกปูไปไปยืนจับดามไปยืนไปมีเรียนกำลังนะเราไปกลายนั้นคือจีการกูไปเจียไอ้บางปอนนั่งเมียนตึงไหนของการเตรียมตัวแข่งโง่บางปอนยืงคือในตีนี้คือเมียนบางปอนยืงไหนกอดเติมหนังเชียร์ยิมสไวน์ยืลทำไมทำไมไอ้นั่งไอ้บางปอนกอดเติมหนังมันไอ้สกอร์มันสลับไอพีทำไมทำไมจังนะไปจังแข่งโง่บางปอนยืงกอดไอ้ตามไอ้บุธานไอ้ขนมสไนนี่เคยลูกปูเผาปีอัตโตเมียนยังเตยดอกปีลูกปูกูไปเจาะจังคอยนี่ไอ้โน่ก็มองไอ้บางปอนยังจะลอมกลับไปให้นางโตไม่จังจังก่อนนะจังไอ้บางปอนจะบ้าหนุ่มเปล่าลอมตาลูกปูจังแผลไอ้ไอ้กาเปิดหน้าบุยจังนะจังได้เต้านั่งคือกลับไปหนึ่งได้จิตเทียดไอ้บางพนักก่อนอ่านไอ้ประโยชน์เหมือนนั่งจังไอ้กลายนั่งคือจีจังหนัดดอกสำคัญเสียงแบบยืงเอายืนจะบ้าหนุ่มเปล่าลอมจังจมูกสเนยตลอดมาเว้นจะเติมแต่นางสเนยได้ได้ยืมเลือดจะมาจะเจ็ดคือในขนมสเนยนี้ต่อไปบางปอนไอ้กูที่มวยนั่นคือบางปอนจับปีไอ้ลูกปูจองเป็นเนี่ยท่าได้อายุปีตำนาทอมจิตนั่นไงนะคือเมียนในขนมนี้คือเมียนไอ้สมัติเพียวกาเพอคู่กับมักยุปีตำนาทอมจิตนั่นได้ในขนมนั้นมีเปียทอมสัญญาบุยให้บ่งปอนยึดบ้านในฉงจะเจริญอัดอัมพีทอมสัญญานั้นตาเฮยมีในมันจังนะจังบ่งปอนยึดบ้านจะเจริญให้ประตอมาเทศคือกลายในหลวงปู่ไอจองแถบกาปิดเอายืมบ้านยืมนั้นคือมีเรียนกำลังมีเรียนกำลังนะจะมาดอจะในกลายนี้มีเรียนกำลังไหมก็บ้านโจรวมไงบ่งปอนยึดบ้านโจรวมให้ไอบ่งพนันกูไปเจาะมันนั้นตายืนรวมแดงพบลูกยืนนั่งการมาปีไอมาปีหน้าจังนะจังยืนเธอเราจำเหล่าไอเขินจังในขนมสเนย์นี่ลูกปูมันคู่ไปเจาะปังไอปังหางเพลย์ไอยืนยืนปีจำเหล่านั่งยืนดังปีจำเหล่านั่งท่ายืนรวมแดงพบลูกยืนนั่งคือการปีกำลังเหมือนการมาปีกลับปะได้จิตเทียนตีคือการปีกำลังนะไปกูกลับปะวิจิตเทียนต่อมวยกดได้เวอร์จันเจจันยีกำลังให้กำลังนึงไอได้ได้บานมาเฉยยืนรวมแดงพวกลูกยืนนั่งตามกาฉลอมฉลอมดังนะจังกันเลยถอนนั่งไปได้บางคนจับกูไหลนั่งจับกูไหลนั่งบ้านคือดำนากาเกิดยืนสวายยืนปีดำนาทอมเจ็ดนั่งคือบานนะดูลูกปูบ่ไปประกูมันจังนะบาขวานตามันดังปีกลับปะนั่งจิตเทียบต่อมวยกดหายวีเวลจันประกาศกำลังซัดหายนั่งกำลังในเทียบต่างบูนนั่งเมียนได้ตัดเรื่องช้อมาปนังยืนบานเองบานบัดตือสบายยืนหลังหน้าทอมจิตไอ้ติดเต้คือมันยืนเต้เนี่ยหลายนั่งกระดาลูกปูจองกูไปเจาะเอายืนนั่งดูทำมาจากเมียนสับเพียบเนี่ยตรงกาตาหมายตัวนะไว้ดาลูกปูจองแผลปะจังหนุ่มไปได้ยืนเนี่ยหลายนั่งยืนชะงอละ
ឆ្ងល់ហើយហ្នឹងគឺយើងអាចរកចម្លើយឃើញអញ្ចឹងហើយចំពោះការចែកយើងយប់ហ្នឹងគឺឲ្យខ្ញុំឲ្យសុំឲ្យសង្ខេបប៉ុណ្ណឹងតើតើទៅនឹងសំណេរហើយសម្រាប់បងប្អូនក្នុងការចូលរួមគឺចំពោះសប្តាហ៍ក្រោយៗទៀតគឺនៅពេលដែលយើងលើកយកសំណេរអញ្ចឹងនៅក្នុងសំណេរហ្នឹងគឺយើងបានដាក់ឲ្យបងប្អូនបានមើលហើយមុនការជួបជុំអញ្ចឹងណាដាក់ជួនកាឲ្យ4 5ថ្ងៃ3 4ថ្ងៃមកទឹកអីអញ្ចឹងដាក់ចូលទៅក្នុងក្រុមហ្នឹងដើម្បីឲ្យបងប្អូនបានដឹងថាអូឲ្យក្រុមធម្មសាកថាកូរ៉េខាងត្បូងសប្តាហ៍នេះជជែកពីសំណេរមួយណាហើយឲ្យលើកយកការជជែកហ្នឹងទៅប្រធានបទអាមិចមិចអីអញ្ចឹងណាអញ្ចឹងដាក់ឲ្យបងប្អូនមើលមុនអញ្ចឹងបងប្អូនឲ្យព្យាយាមអានមើលគិតចារណាទៅហើយបងប្អូនចាប់បានចំណុចណាឬក៏មានចំណុចណាតែពេលដែលយើងថ្ងៃជួបជុំដូចអញ្ចឹងគឺបងប្អូនលើកឡើងហ្មងខ្ញុំឆ្ងល់ចំណុចនេះអូឬក៏ខ្ញុំយល់បានចំណុចនេះខ្ញុំចង់ឲ្យចូលរួមដើម្បីឲ្យបងប្អូនយើងហ្នឹងបានហើយមានការចាប់អារម្មណ៍ដើម្បីឲ្យយល់ចំណុចហ្នឹងដូចខ្ញុំដែរអញ្ចឹងនឹងគឺនៅវត្ថុបំណងអញ្ចឹងសម្រាប់ឲ្យការជួបជុំរបស់យើងអញ្ចឹងហើយសម្រាប់ថ្ងៃនេះគឺជាថ្ងៃដែលយើងលើកយកសំណេរហើយជាថ្ងៃដំបូងដែលយើងជួបជុំអញ្ចឹងហើយពីណាបងសូមចូលរួមតិចអត់បាទបងសូមជើញបងហ្នឹងហើយជំរាបសួរបងប្អូនយើងទាំងអស់គ្នាផងហើយថ្ងៃហ្នឹងយើងជជែកសំណេរលោកពូដែលចាប់ដើមដំបូងណាបងប្អូនរបត់ក្នុងការដែលអូយើងអាចនិយាយថាជារបត់ដ៏អស្ចារ្យដែលថាសំខាន់ណាដែលលោកយកមកបើកបង្ហាញឲ្យពួកយើងយល់បានទាំងអស់គ្នាណាអញ្ចឹងគឺថាជាកដូគូកំណើតរបស់លោកហើយគឺអ្វីដែលបានសំខាន់ហ្នឹងគឺជារបត់ក្នុងការបញ្យល់ឲ្យពួកយើងចាប់ដើមយល់ពីដំណើរប្រព្រឹត្តទៅរបស់ធម្មជាតិថាវាកម្លាំងកកើតលោករួមនឹងយើងហ្នឹងណាគឺកើតពីកម្លាំងដល់ពេលអញ្ចឹងខ្ញុំចង់ជាឱកាសហ្នឹងចាំមើលយើងណាសមាសិតដាក់ក្រោយយើងកាត់កងតទៅមួយកម្មវិធីរបស់យើងហ្នឹងពីព្រោះដោយសារបងទីណាយើងអញ្ចឹងយើងក៏ថ្មីដែរតទៅជាមួយនឹងការរៀបចំក្នុងការដែលទៅជួយពីសំណៃហ្នឹងប៉ុន្តែបងប្អូនដឹងហើយថាលោកគ្រូថាសំខាន់ណាស់មេរៀនកម្លាំងហ្នឹងលោកថាបើអត់តន់យល់ពីកម្លាំងហ្នឹងទេគឺមិនចាំទៅណាទេយល់ស្អីអត់បានទេហើយតើតោងការយល់ទៀតសោតបងប្អូនទាំងអស់គ្នាពីព្រោះដូចបងប្អូនយើងបាននិយាយមកមិញហ្នឹងគឺអូជាបច្ចេកទេសក្នុងការដែលបញ្យល់ឲ្យដូចថាឲ្យបងប្អូនបានយល់មានសទ្ធាអញ្ចឹងណាដោយចិត្តយើងគោរពលោកពូខ្ញុំថាសម្រាប់បងប្អូនយើងរួមទាំងខ្ញុំផងគឺយើងអត់មានតណាទេគឺថាសុខព្រមហ្មងថាអូពិភពលោកហ្នឹងកាត់កងអឺកាត់ពីកម្លាំងមែនកាត់ពីកម្លាំងមែនហើយក៏នៅតែអញ្ចឹងដែរមានន័យថាអឺកាត់ពីកម្លាំងមែនហើយក៏ទៅយល់នេះស្វែងយល់នេះស្វែងយល់នោះទៅកន្លែងនេះខ្ញុំចង់បញ្ជាក់បងប្អូនថាអលិកកន្លែងនេះកម្មវិធីដែលពួកយើងបង្កើតឡើងមកហ្នឹងគឺគោលបំណងចង់មកឆ្លឹកឆ្លីគ្នាចង់មកកេះគ្នាចង់មកបញ្ញាក់គ្នាថាបងប្អូនណាពួកយើងណាពួកយើងបាត់តែយើងគ្រប់លោកគូបាត់តែយើងសុខព្រមថាវាកើតពីកម្លាំងមែនអារម្មណ៍យើងនិយាយអញ្ចឹងប៉ុន្តែឲ្យវិញ្ញាណរបស់យើងវាបានស្គាល់ណាវាបានយល់ថាអូខ្លួនវាគឺជាកម្លាំងហ្នឹងគឺនៅទេថ្ងៃហ្នឹងណាបងប្អូនជាបទពិសោធន៍របស់ខ្ញុំគឺនៅទេបងប្អូនមួយឆ្នាំជាងយើងច្រឡំថាអូយើងបានស្គាល់ហើយតាមពិតវិញ្ញាណរបស់យើងអត់ទាន់ស្គាល់ខ្លួនវាជាកម្លាំងទេថ្ងៃហ្នឹងណាអញ្ចឹងខ្ញុំចង់បញ្ជាក់បងប្អូនថាព្រោះយើងដែលខ្ញុំកំពុងតែនិយាយបងប្អូនដែលកំពុងតែស្ដាប់យើងទាំងអស់គ្នាហ្នឹងគឺកម្លាំងនិយាយជាកម្លាំងសរុបគឺកម្លាំងក៏ប៉ុន្តែវិញ្ញាណណាយើងគឺវិញ្ញាណហើយវិញ្ញាណក្នុងដំណើរការគិតអីទាំងអស់គឺវិញ្ញាណហ្នឹងវាទៅធ្វើការដឹងធ្វើការចូលរួមជាមួយនឹងខណ្ឌអីផ្សេងៗទៀតណាដល់ពេលអញ្ចឹងបងប្អូនណាចង់ទាញដៃគ្នាចង់តេសគ្នាឡើងវិញឲ្យបងប្អូនទី1សម្រាប់បងប្អូនយើងដែលមានបទពិសោធន៍ដែលធ្លាប់ហែលដល់ទឹកជ្រៅដែលបងប្អូនមានរហូតដល់លំហអារម្មណ៍យល់ជាលំហអារម្មណ៍រហូតដល់អូសភាពកម្លាំងបងប្អូនមានសទ្ធាពីព្រោះបងប្អូនសពវិញ្ញាណរបស់បងប្អូនភ្ញាក់ណាអូវិញ្ញាណបងប្អូនស្គាល់ហើយថាពិភពលោកកើតពីកម្លាំងមែនកន្លែងហ្នឹងអញ្ចឹងទី1សម្រាប់បងប្អូនដែលភ្ញាក់គឺថាបងប្អូនព្យាយាមគិតពីដំណើរការអូហេតុតែបងប្អូនភ្ញាក់បងប្អូនភ្ញាក់កន្លែងណាបងប្អូនគិតកន្លែងណាអង្ការហ្នឹងបងប្អូនគិតលើរឿងអីបានមានអារម្មណ៍ភ្ញាក់កន្លែងហ្នឹងហើយគឺថាពេលក្រោយទៀតរៀងរាល់ប្រធានបទរបស់យើងនឹងជជែកអំពីសំណេរហើយបងប្អូនក៏អាចជ្រៀតចែករំលែកអ្វីដែលបងប្អូនភ្ញាក់ហ្នឹងអារម្មណ៍ដែលបងប្អូនភ្ញាក់ហើយក៏តិចនិចដ
แต่บางคนเพียงนั้นคือนำการนำการเกิดไอ้นั้นคือไอ้บางคนยืนใจเลยบางคนยืนอันนั้นสำหรับบางคนยืนได้เพียงนะบางคนไอ้สำหรับบางคนยืนได้ตำหนึ่งจับตามสไปน์ยุลบางคนนะผู้ยืนได้ซาจับตาบางคนปีผู้ยืนดังท่าเหล่านั้นท่าวิสำคัญนะบาสันจิปุยยืนอดอายุลวิญญาณบุยยืนอดบานเหยาะเตอบานดังเตอบองโปนไหนยืนควันได้ยุลชมาลหายท่ากำลังแมนแล้วไปยังจังอาสพีบได้จีตนาบประตบประตบวิญญาณบุยยืนบองโปนวิ่งกำลังวิอันเมียนยุลท่าบองโปนอ๋อกรุบลูกปูวิอันเมียนยุลท่าบองโปนนั้นจีสลบโยมังวิอันเมียนยุลเตปีผัวกำลังวิ่งรีบรอยยังจังบาสันจิวิญญาณบุยยืนอดเหยาะเตอบองโปนอะไรนั้นจีปัญหาเขามาจังตายนั่งยิ้มจังไปเนี่ยบางคนจีบเสบบางคนทำไมนะเนี่ยแต่บางคนยังก็รีบรอบก่อนใหญ่มาจีปีจีไอจีไอมันนั่งจีหลบบีบน้องกาไอ้กัดสังกวลมวยไอ้นั่งตัวท่าอันนั้นมันตอนกลายข้ามันตอนจีลมเฮาก็ได้ก็ปั้นท้ายบางคนน่ะทวีคัวทวีมโนบายยิงนั่งวิจิกูลบางคนถอยจิกูลให้ไม่จะบางคนอ่ะกึศกึศปีผัวได้ลูกปูได้ลูกบ้าบางไฮข้างสมัยนั่นคือทวีคู่แต่ยังยีธาทอมาสัญญาไอ้นั่นคือลูกจังกูเป็นเจ้าปีเมียนทวีเป็นทวีมโนนั่นไงทวีคู่นั่นไงยอมมาเกิดยุลให้อันเมียนพลาวนาเจงเนี่ยบองปนเป็นอย่างยีดาทวีคู่นั่นยอมจังไอ้บองปนแม่รอมธาวิสุขันนะอันเมียนพลาวนาเฉาะนาเจงแถวแต่ปีทวีคู่นั่งเต้ทวีมโนนั่งเต้ดำใบเกิดยุลเจ้าบัสันจีบองปนแคลงพลอดบองปนขจิลบองปนอัดเกิดบองปนไอ้ยุลบานให้พิจารณาประทับทอมเชียนนั่นคืออัตเต้ยังจังอ่ะได้จัดกรุบบองปอนกรุบลูกปูตีมวยกว่าดังทางลูกเอาคือสำคัญนะให้บองปอนชี้ยิ้มไปยุลเอาวิญญาณแบบบองปอนชี้ยิ้มจับอารมณ์ท่าโอ้สำคัญนะเนาะสำคัญนะให้แต่บรรลุท่าสำคัญจังสำคัญจังให้บองปอนยังท่ายุลยุลเราได้วิญญาณดิบเนี้ยนั่งหมายใจให้บองปอนชี้ยิ้มตามดานก็ต้นนะก็ต่อติดให้สมัยบองปอนได้มีนจีบปัจจัยกติโดยถ้าบองปอนอาจเวตั้งปีศาจเราหดมาดาวลูกไก่นะบองปอนเวจีบปัจจัยกติเราหดอาจมือท่าโอ้อัดมีนมันนึ่งแมนอัดมีนสัตว์แมนนั่นนะปั้นท้ายบ่วิญญาณแบบตอนสกอลบองปอนกลายนั้งยำจังเป็นใหญ่บองปอนบานมาเกิดหลังวิ่งปีผู้กลายนั้งจีบบ้าไปซาบะย้อมมาบองปอนมาชนามเจียงที่ยังยุลท่าเออยังแต่ปั้นนังบานไทยแต่จะสไลน์อัดเต้บองปอนจังบองปอนกลายนั้งทำมือมาเมื่อมาชลิชลีหลังวิ่งเฮ้ยตานาเมรีนกำลังยังอัดยุลวิญญาณยังอัดเหยียดเต้บองปอนนายปัญหาผมนะวิญญาณเรียอัดสกอลยังให้กบินในจอบอันจะสัตว์นั่งมองนะมั้ยมาเปิ้งจังบางคนท่าเออยืงดักกาเงี้ยยืงยืดตีหอท่าบางคนมาเธอการเงี้ยนั่งสักกรรมได้ชีวิตเธอการเงี้ยนั่งบางคนท่าบางคนโอ้อันนี้อันจะตีอันไม่เป็นเพียงได้ชีวิตเธอการเงี้ยนั่งไงบางคนอัดเต้กำลังที่อัดสกอลบางคนได้ชีวิตได้ชีวิตเต้สำคัญยังเกี้ยสู้ถ้าไปยืนมันเงี้ยหน่อยบางสังเกตบางคนสกอลมือนะถ้าไปตอนเงี้ยเต้โอ้ทีคือบางคนเถิดได้กับสังกอลให้ชี้ยิ้มกับสังกอลรำครูนไอ้ชี้ยิ้มเตรียมตัวชิมวยนังบองปอนยืนได้มีลมโหได้กัดเหี้ยนั่งอ่ะโอ้ไม่ต้องกัดเหี้ยฉันเนาะกัดเหี้ยกัดกัดเลยไอ้กัดเลยไอ้ไล่นั่งกับบองปอนฉันยำสลบมาเวงแทไม่เรียนกำลังหรือกลัวว่าวิ่งก็เอายืนยืนโยนท่าแบบมีนยืนอัดมีนยืนวิ่งอัดมีนสัตว์ตอนนั้นบองปอนยืนยืนชี้ลมโหรำยืนหายท่าอัดมีนยืนอัดมีนสัตว์เหม็นนะเราได้วิญญาณวิญญาณท่าอัดเหม็นนะโอ้บองปอนอ่ะวิญญาณนั่งคือแรงปุ่นเลยวิญญาณนั่นคือวิจับดามตนาอาการเกิดไอ้คือท่าซ้อมประยุทธ์มองวิทมเทเนี่ยบางปอนตะไลน้องอ่ะจังไห้ยมจังท่าตีมวยบางปอนจ้าบางปอนได้บางปอนหายตัดเฉาหายนั่นคือยืงอ่ะบางปอนตะไลนั่นไอ้เชี่ยวกะได้ยืงตัดใดบางปอนยืงได้ยืงเป็นแย่ได้ยืงช่วยอ้อยบางปอนยืงทำไมนะให้ใจเหลือปีอารมณ์ปีปัจจัยกันเต้ปีติดนี่ปีกันไหลเนี่ยบางปอนก็ให้บ้านเชี่ยวอารมณ์นั่งอ่ะนั่งตีมวยบางปอนจ้าที่ปีบางปอนทำไมอ่ะโอ้บองโอนะอาตะเพียรเจียมันนึกนี้ให้ยังเป็นเพียรคัวให้เราหดได้หลายบองโอนจับดามเพียรตามดานะโอ้ยังท่าโอ้ยบองโอนดึกดอกกาลหมายถึงอะไรบองโอนลูกปูลูกจิตใจมาบ่มพลือเตี๋ยให้เหล่านั้นบองโอนยืงดูจากอ้อยขณีนะเพียรขณีปีหลบบีปนองกาเกิดไอจังโอ้บองโอนนะชี้ยิมมันแตนให้เกิดชลีปีกำลังนังเตอร์โอ้ไม่บางวิอันไม่บางวิถ่ายแต่อันมีนยืงเวกมาบองโอนแต่บ่มยืงเวกชีพใจตัวฉันสนาวปีปัวกลายนั้นบทสมัยบองปอนคละสเพียบอารมณ์อันบกวดนะบองปอนอันบกวดสตาร์ในจังก็เกิดอายุเลื่อนแต่บองปอนคละอันแขกมาก่อนจังเกิดเต้าให้บกเกิดอตอนโฮจีอารมณ์ถ้าเป็นเมื่ออันบกรุนอันนั่งอันเรียนสมกอลมืออันเมื่ออารมณ์บกรุนอันเป็นอันสมัยหลวงปู่เต้เมื่อกลายนับเนี่ยอ๋อเป็นอันหรือสกปรกนั่งมุ้ยบอกได้ถ้าบองปอนมีอารมณ์ไหมอี
พี่นั่งหลบปูจังกูเป็นเจ้าพี่อารามแบบนั้นเนาะมันตรงนะตรงตัวอารามลูกได้แต่ลูกจังกูเป็นเจ้าก้มในจอบทำพี่ทำมายุ่งมันในจังนะบางคนจังสำหรับเวนท่าไม่เรียนกำลังจิริกุลนั่งให้ยืนจับรามพี่กระดูคู่กำนันนั่งให้ปูยืนนั่งกัดกองหาริบจอมไปบริบแบบนั้นน้องกาไปเจอนั่งแบบนั้นดำใบเธอไม่บานเชี่ยไปยาวเชี่ยไปปารามาเสียบางคนยืนตะออกนี้ดำใบดักใบบงดักใบปอนไปยืนตู้ตามดานสวายยุลปะไทม์บางคนนะกลมทวีปหาซอบางปอนกึศนะกึศหาลูกปูลูกจังเอาบางปอนไอ้ก็ได้สำคัญนะสำคัญนะนั่งอ่ะบางปอนก่อนในยุลหลับพี่ท่าโอ้ยมีเรียนปะทอสำคัญนะได้ลูกได้เลยโตมีเลยเรียนอะไรนั่งอ่ะบางปอนพิจารณาพี่นั่งยุลกันนะบางปอนยุลอะไรนั่งยุลอารามเลวะจังคือบางปอนอัดทวีปหาเตโจปะกุนไอ้สังตะโจปะกุนไอ้บางปอนได้ดาวชงกุ้ยโอ้ก็บางปอนกึศได้ให้กันนะบางปอนบาดเจ็บนะบาดเจ็บหมองอ่ะอืออันยัดยูเมนไว้ปีนี้คือไหนอืออันยัดดังเมนบองอันโอนอันแผลสมัยลูกปูอะไรน่าได้ลูกมีภาษาไอ้ที่ยืมสนับให้สเตย์บางยืมไอ้มูลบองโอนไอ้มูลปีผู้ยืมตอนเช้าเมนนะจีบเซ่บองโอนทำไมโอ้ยืมเลยไงจึงบองโอนยืมได้กวาดตะมุนมุนกวาดอันดังที่กวาดเนื้อแต่ดอกรำอันกวาดสมกวาดรำอันกวาดไอ้ให้อันดังเฮาอันยืมที่รำแต่บองโอนทำไมที่ยืมไปทารุดพิจารณาบองโอนปะไทม์ยำดังทำมาเจ็บบางคนไปเลียใครนะคุณจะให้บางคนยืมอะไรนั่งให้บาดเจ็บแมนเทนบางคนอะไรนั่งดำใบจุลบาลต้องออกเบี้ยพิภูสมนัดสักสางแต่บางคนมากระนับเชื่อมันนี่ให้เมียนอัดตะเพียบอ่ะเมียนสมาร์ตตะเพียบจุลปีดำนาทอมจิตให้บริษัทจีบางคนแถลงพลอยประกาศนามวยบางคนนะจะมืออุ้ยขาดบางคนมาอะไรนั่งจังยำจังอดบางคนอะไรนั่งฮะบางคนเต้าสายยลปีมีเรื่องกำลังหลังเวงให้สมัครบองโอนกัดมือตาวิญญาณบองโอนแต่บองโอนมันทำนานมามาชนะจีนไอ้นั่นไงบองโอนพิยะไหนมาตอนพิยะเทโรเตรียมตัวจิ้มมือบองโอนยืนให้จียังกัดนะเอาไปตะจีลมฮาวรามอะไรนั่งให้สมัครบองโอนทำไมไม่คือยืนซ้ำบองโอนให้คำพันเกด้าบองโอนรุดนะอะไรนั่งโอ้สำคัญนะบองโอนอะไรนั่งแต่บองโอนไม่รำถ้าสำคัญให้กรุบจัดกรุบลูกพองให้พองคำพันบองโอนยืนบานโยต่างอักเนียเต้ากับไหลตีสกสารได้เอายืนเอายังรีบจำไอ้ต้องอักเนียบางปอนไปหยาบล่างก้มเนื้อปะไอ้ปะอองทีนะบางปอนการเงียตีมวยนั่งอับมีนนี่อับมีนไอ้ตีบางปอนอับมีนไอ้ตีชีวิตนั่งอับมีนไอ้ตีแต่บางปอนจะมาแต่บางปอนเพี้ยนะอุ้ยบางปอนไปหยาบมองใครหนึ่งนั่งไงปน้าอ่อนบางเจ้ารุ่มปะปนังคอยจังไปหยาบางปอนยืงเอาชลิชลีปุ๊ปี้ปี้อะปี้สมัยกรุบสมัยต้องอ๋อเหม็นเปื่อยบางปอนจับตามเต้าสวายยนต์ปิดามาเวงปัวยืงวิวมันมาบางคนอ่ะอะไรคลาดแต่ลูกจังเอาไอ้จังบางคนแต่อ่านหลังเว้นเต้สพีแต่บางคนที่อ่ะไปแล้วต้องอ่านหลังเว้นอุยุลยุบานเฉินจีนังเตียดไรนั้นนะจังกรมจำแต่ไปยืงมาติเจนองกรมบางคนแต่อ่านให้สิ่งจังเกิดต้องออกเหนียกไรนั้นนะเออที่คู่บางคนเจติตาลมาหมองบางคนยกปืนเวรีนองการรุนเอวบางคนไปจำไงบำไลเมาเจียชีวิตให้นองการรุนเอวไปจำให้เอาไอ้ผังสวายยนปีเมรีมาทอนังหมองไรนั้นนะบางคนอดเมียนกลางยีนาท้องจึงเรื่องนั้นให้สำคัญจึงเรื่องนั้นเตะไหลน้องนะบำไหลตัวเปลี่ยกลางยีบองโอนให้ไหลอดหลบวนอดขู่ธนะอดขู่ธนะโยเมาบองโอนโยเมาปิธาโยมากึศนะโยมาตรีได้ปิจานะให้อุ้งทำไมเนี่ยทำเมียนบรรลุบองโอนเมียนอารมณ์ท่าสำคัญนะไปนั่งบองโอนนั่งหอคมชูบายนั่งใบยุลบานมองไหลนั่งนั่งไงจังยำก่อนพี่เนี่ยบางคนคือมีเรียนกำลังนั่งจับไปไหลเตะกระโดดนั่งเตะบางคนอ่านในยลขบปีในลูกจังกูเป็นเจ้ายำท่าทุ่มอ่ะมีสมัยนั่งบางคนอ่านในยลไว้ในลูกจังกูบางไฮต่างอ่อนนั่งสำคัญนะไรนั่งจังยืมหยุบนั่งที่เจ้ามันติดเจ้ามันอ่อนเตะจังบางคนจะชี้ประธานที่นั่นนะจีมวยนั่งถึงจังก็ต้องกลัวไอ้หรือก็น้องกรมต่อยบางคนนั่งเตะนั่งไงก่อนหน้าอ่อนเลยดาวมาให้เย็นย่อผัวมองบางคนยืนหนึ่งโชว์ไล่อาชีพไรพ่อบางคนต่างเนี่ยนั่งไงบรรณาอ่อนตาดีนาบาทต่อคุณบองสำหรับการชูรูมให้นั่งไงบองโอนให้ต่อปีสตาร์ไพร์นั่งไงเตะตัวจมูกนั่งการโจรูมการไอการใหญ่ชิลชีอัมพีกาได้ยินใจอัมพีปัจจัยเกตในขนมการยูลไม่เรียงกำลังคือกลายนั่งไงคนท้ายวิบันแมนในตรมแต่การยูลสมัยแต่การโจรูบอกชมมุนนั่งกวิจังในบองโอนตะบงคือปิตรตนาการยุลนั่งเองตอนใต้วิมันแมนชกทำนังเทเวตรามาจีลมหัวเราบาสันเจดังทาปิภพโลกการปีกำลังหายไอ้ต้องออกชื่อกำลังอดมิน
ยืงผองอดมีอันผองยังตาเบียอดเพียเตตาสพีบอดเพียเตหัวตาเพียบอมอนสควอเนอร์รอมนามุ้ยสพีบรอมนั่งเขาได้วิทวายมันดูนั่งปลายบัดทำตะการกันยุลอดตอนมีอารมณ์นามุ้ยสพีบุญยิ้นก็อดตอนปลายได้ตาบุญยิ้นมีปลายตัวเจียรอมดังทาวิภพโลกตัวเตสโซนตัววิภพโลกใบใหม่นั่นคือท่าพลับโดครูนายเนี่ยอะไรนั่นคือเข้มอดจังใหญ่ชราเตยนั่งตุกอดบองโอนสิ่งจังกระท้ายตัวตัวให้ดังสกอลันสพีบนั่งแต่ครูนายเนี่ยนะบองโอนให้อะไรยังก็ตอนไปเถื่อจุดเดียบเรียกเนี่ยปัญไตชมจองอันเปียกดำพญาในขนงสำเนรปูนติกได้ลปูในขนงสำเนรได้ประเจกาปีชนะปีปอนดับปมบุญนั้นจองกร้อยเคลียจองกร้อยลปูเสเสธาไอเล้ยจีเปเบลีซอมสอบห้อยส้มสอบสัตย์อย่างอ๋อสวัยยุลปีเปียแปรปุตสำแดงปรับยืงปีละกันนะอารมณ์ทอมมาจีดตามอุปนิสัยอารมณ์สัตว์ไปจ่อในจิตปีประดามพญาจังนางไงบองโอนให้ปนังสำหรับการจุบจุ่มบ่อยยืงปนได้จินตีจองกราวนี่คือยืงบานเรียบจอมในบทจุ่มเรียงนำไปสับรวมขณีมุนบองโอนโจสำราอันนั้นจังนางไงต่อเลยยืงแต่สับจุ่มเรียงรวมขณีให้จุ่มเรียงนี่คือมีจำนวนจึงทาคลิดแต่งมุขมจิกาตะไตญี่ปุ่นดาวลูกูจิตติกรุปบอบปุยเองตาลายเองส่งตัวสนับในบทจำเรียงนี่เฮ้ยจองดับปีอัตเนยได้ลูกูบันกูปเจ้านะในขนงบทจำเรียงนั้นท่าตาสเพียบอารมณ์นึกจิตสเพียบอารมณ์แบบน่าเติบสุดเซนในอัตเนยบทจำเรียงเจนมาแบบหนึ่งนั่งไอ้มองโอนตาลายส่งตัวสนับแต่งออกเนี่ยบัดนั่ง